హాయ్ ఫ్రెండ్స్, ప్రపంచంలోనే గాలి కన్నా వేగంగా ప్రయాణించే పక్షి ఏంటో మీకు తెలుసా? అదే పెరిగ్రిన్ ఫాల్కన్. ఇది వేగంగా ప్రయాణించడమే కాదు, డైవింగ్ కూడా చేస్తుంది. ఈ పక్షి గంటకు 390 కిలోమీటర్ల వేగంతో ప్రయాణిస్తుంది. ఇతర పక్షుల కంటే వేగంగా కదులుతూ 1.5 కిలోమీటర్ల దూరంలో ఉన్న లక్ష్యాన్ని కూడా సులభంగా గుర్తించి వేటాడుతుంది. ఇది సాధారణ పక్షుల్లా కాకుండా ఎత్తైన పర్వతాలపై లేదా భవనాల మీద గూళ్ళు కడుతుంది. ఒక్కసారి డైవ్ చేయగానే 390 కిలోమీటర్ల వేగంతో ఆకాశంలోనే సూపర్ ఫాస్ట్ అని పిలిపించుకునే పక్షి ఇదే. ఇంకా ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి.